ఎంత బాధ్యత వహిస్తుందో రద్దు చేసిన తర్వాత పిఓ పార్టీ రద్దు చేసుకోవాల్సిన అవసరం కూడా అంతే ఉంది. లేకపోతే ఏ రోజైనా పిఓ పార్టీ కమిటీ అట్లాగే ఉంటే, పిఓ పార్టీ చట్టం అట్లాగే ఉంటే ఏ ప్రభుత్వం అయినా ఎప్పుడైనా మళ్ళీ సిపిఎస్ లోకి వెళ్ళేదానికి అవకాశం ఉంది. మిత్రులారా, తాజాగా పాత పెన్షన్ ఉన్నటువంటి త్రిపురలో కొత్తగా ఎన్నికైన ప్రభుత్వం పిఓ పార్టీ అక్కడ ఉంది కాబట్టి మరి బీజేపీ ప్రభుత్వం అక్కడ ఈరోజు త్రిపురలో కొత్త పెన్షన్ విధానం తీసుకొచ్చింది. ఇప్పుడు వీళ్ళు రద్దు చేసిన రాబోయే ప్రభుత్వాలు మళ్ళా తిరిగి దీంట్లోకి రావాలంటే అక్కడ ఉన్న పిఓ పార్టీ చట్టం తప్పనిసరిగా రద్దు కావాలా లేదా సవరించబడాలని చెప్పి మేము విజ్ఞప్తి చేస్తున్నాం. మరి ఈరోజు ప్రభుత్వం దీనికి బాధ్యత తీసుకోవాలని చెప్పి మేము డిమాండ్ చేస్తున్నాం. 700 కోట్లు మిగిలే మార్గం మీకు మేము చెప్తున్నాం. అయినా మడుగా హరిస్తే మీ సంగతి ఏదో మేము తెలుసుకుంటాం. వీటి సిపిఎస్ కాదు, వీటి రాజకీయ నాయకులారని కూడా ప్రకటించాల్సిన పరిస్థితి వస్తుంది. ఈ విషయంలో వాళ్ళందరూ కూడా ఆలోచించాలని చెప్పి తెలియజేస్తున్నాం. మరి మనం ఈరోజు ఇక్కడ మన మంత్రులు వచ్చున్నారు, అయితే మనం కదిలి దాకా వెళ్లాల్సిన అవసరం ఉంది. ఇప్పటికే మనం ఆలస్యం కాబట్టి ఒకటే మీకు అందరికీ మేము చెప్పదలుచుకుంది, మన ర్యాలీ చాలా క్రమశిక్షణగా జరగాల. మన ర్యాలీ ఎక్కడ ఎలాంటి ప్రమాదకరమైన పరిస్థితులు లోను కాకుండా కొనసాగాల. ఇక్కడి నుంచి ఈ రోజు ప్రారంభం మాత్రమే. విజయవాడతో మన ర్యాలీ ముగుస్తుంది. విజయవాడలో వేలాది మందితో బహిరంగ సభ, అక్కడ మన ర్యాలీ ముగిసింది. కాబట్టి అప్పటిదాకా ఓపికగా నడవాలి. కాబట్టి మన కార్యకర్తలు, ఇక్కడ ఉన్న సంఘాల బాధ్యులు బైకులతో రావడంతో పాటు చాలా జాగ్రత్తగా ఈ ర్యాలీని క్రమశిక్షణతో, ఉపాధ్యాయులు అంటే ఇట్లుంటారు, పోరాటం అంటే ఇట్లా చేస్తారు, ఎన్ని పోరాటాలైనా చేస్తారు, బడిలో పాఠాలైనా చెప్తాం, జైల్లో పాఠాలైనా చెప్తాం అని ఇంతకుముందే మన నాయకులు నినాదం ఇచ్చారు. కాబట్టి ఈరోజు బడిలో పాఠాలు చెప్పాల్సిన వాళ్ళు వీధుల్లోకి తీసుకొచ్చింది ఈ ప్రభుత్వమే. కాబట్టి దీనికి మొత్తానికి ఈ ప్రభుత్వం బాధ్యత వహించాలా. వెంటనే దీన్ని రద్దు చేస్తూ, సిపిఎస్ రద్దు చేస్తూ అసెంబ్లీలో తీర్మానం చేయాలని చెప్పి మేము డిమాండ్ చేస్తూ, మరి ఇక్కడికి వచ్చిన మీ అందరికి కూడా రాష్ట్ర వ్యాప్త పక్షాన అభినందనలు తెలియజేస్తూ మనం అందరం కలిసి దీన్ని కొనసాగిస్తాం. చివరి దాకా ఇది చినుకు చినుకు గాలివానై పెద్ద తుఫానుగా ఉప్పెనగా మారేటువంటి పరిస్థితి ఉంటుంది. కాబట్టి మనం ప్రారంభించిన ఈ యాత్ర పెద్ద ఉప్పెనలాగా విజయవాడలో మరి ఆ రూపంలోకి మారాల్సిన అవసరం ఉంది. కాబట్టి ఇక్కడి నుంచే మనం అక్కడ ఎంజిఎం స్కూల్ హిందూపురం చేరేలోగా హిందూపురం చుట్టుపక్కల ఉన్న వాళ్ళందరూ హిందూపురం దగ్గరికి రమ్మని చెప్పి మెసేజ్ల ద్వారా తెలియజేయండి. మరి మీ అందరూ కూడా ఇక్కడ ఉన్న వాళ్ళందరూ ముఖ్యమైన కార్యకర్తలు కాబట్టి ఇంతకంటే వివరాలు అవసరం లేదు. మరి అక్కడ మనం మాట్లాడుకుందాం. మిత్రులారా, వర్ధిల్లాలి ఉపాధ్యాయుల ఐక్యత, ఐక్యత చేయాలి. సిపిఎస్ వెంటనే పునరుద్ధరించాలి. ఓపీఎస్ వెంటనే పునరుద్ధరించాలి. ఓపీఎస్ వెంటనే రద్దు చేయాలి. సిపిఎస్ వెంటనే పెన్షన్ భిక్ష కాదు, హక్కు. పెన్షన్ భిక్ష కాదు, పెన్షన్ భిక్ష కాదు, పెన్షన్ భిక్ష కాదు. రద్దు చేయాలి పిఓ పార్టీ చట్టాన్ని వెంటనే, రద్దు చేయాలి పిఓ పార్టీ చట్టాన్ని వెంటనే, రద్దు చేయాలి పిఓ పార్టీ చట్టాన్ని వెంటనే. మన జాత ఇక్కడి నుంచి ఈరోజు క్విక్ సిపిఎస్ పేరుతో విజయవాడ దాకా వచ్చింది. మరి అన్ని జిల్లాల్లో ఈరోజు ఈ కార్యక్రమం పట్ల ఉపాధ్యాయుల నుంచి మంచి స్పందన లభిస్తుంది. ఇప్పటికే ఇచ్చాపురంలో ప్రారంభమైన యాత్ర దాదాపు 40 కిలోమీటర్లు కొనసాగింది. ఈ చివరి నుంచి ఈరోజు ప్రారంభం అవుతుంది. మరి రాష్ట్ర ప్రభుత్వం
ఈ సిపిఎస్ రద్దు చేయాలని చెప్పి మనం డిమాండ్ చేస్తున్నాం. మరి అనేక మంది 1,86,000 మంది ఉద్యోగులు ఉపాధ్యాయులు ఈ పెన్షన్ పథకం వల్ల ఎంతో పోరాడి సాధించుకున్న దాన్ని ఈరోజు కోల్పోయే పరిస్థితి వచ్చింది. రాజకీయ పార్టీలు పార్లమెంట్లో పిఎఫ్ఆర్డీఏ చట్టాన్ని చేసేటప్పుడు అధికారంలో ఉన్నటువంటి వాళ్ళు, ప్రతిపక్షంలో ఉన్నవాళ్ళు దాదాపు వామపక్షాలు తప్ప దేశంలో కన్యాకుమారి నుంచి కాశ్మీర్ దాకా అన్ని పార్టీలు ఒకటై ఈ బిల్లు తెచ్చి మన మీద రుద్దారు. మరి ఈ రాష్ట్రంలో కూడా 1/9/2004 నుంచి ఇది అమలు కావడంతో అప్పటి నుంచి అపాయింట్ అయిన ప్రతి ఒక్కరూ 2003 వాళ్ళతో సహా ఎప్పుడో 2003లో వాళ్ళు ఉద్యోగం రావాల్సి వస్తే ప్రభుత్వం చేసిన తప్పు వాళ్ళు 2005లో చేస్తే వాళ్ళు కూడా సిపిఎస్లోకి వచ్చే పరిస్థితి వచ్చింది. మరి ఆ విధంగా 2002 ఒక బ్యాచ్ వాళ్ళు కూడా సిపిఎస్ తెస్తే మనందరం పోరాడి వాళ్ళందరికీ పెన్షన్ ఇప్పించుకోగలిగాం. అప్పుడు ఒక బ్యాచ్ బయటపడింది. కానీ 2003 ఇంకా అట్లా మిగిలిపోయినారు. కానీ ఆ తర్వాత 2004లో అపాయింట్ అయిన వాళ్ళు అందరూ అట్లా మిగిలిపోయారు. 1,86,000 దాటే 92,000 మంది టీచర్స్లో ఉన్నారు.